އައްސަލާމު ޢަލައިކުމް ކުދިން. ހިނގާ ފާތުމާ ދައްތައާއެކީ ވާހަކައެއް ކިޔަން ދޯ؟ މި ވާހަކައިގެ ނަމަކީ ހިނީގެ ހާރު. ހުކުރު ދުވަހުގެ ހެނދުނު ވަގުތު. ހިނި ހޭލައިގެން ފެންވަރައިގެން ރީތިވާން ފަށައިފި. ރީތިވެ ނިންމާފަ ހާރު ކޮބާތޯ ބަލާލި. ބަލާލިއިރު ކަމަކު ދާކަށް ނެތް. ހިނީގެ ހާރެއް ނެތް. މިކަމާ ހިނި ވަރަށް ދެރަވެއްޖެ. ދެރަވެގެން ޕޮލިސް ހަރުފަޔަށް ގުޅައިފި. ޕޮލިސް ހަރުފަ އައިސް ތަހުގީގު ފަށައިފި. މި ތަހުގީގުގަ އެންމެ ފުރަތަމަ ސުވާލު މިކުރަނީ ހަރުގަނޑުގަ އޮތް ހޯނާ. ހޯނު ގާތު ހަރުފަ އެހި. ކޮބާހޭ، ކޮބާހޭ، ހިނީގެ ހާރު ކޮބާހޭ؟ ޖަވާބުގަ ހޯނު ބުނި، ހާރެއް ނެތޭ، ހާރެއް ނެތޭ، މާތަކު ހިނީގެ ހާރެއް ނެތޭ. ދެން ހަރުފަ ސުވާލު ކުރީ ހަބަރު ކިޔާ ހިމާރާ. ކޮބާހޭ، ކޮބާހޭ، ހިނީގެ ހާރު ކޮބާހޭ؟ ހިމާރު ޖަވާބުގަ ބުނި، ހާރެއް ނެތޭ، ހާރެއް ނެތޭ، މާތަކު ހިނީގެ ހާރެއް ނެތޭ. އެންމެ ފަހުން ޕޮލިސް ހަރުފަ ސުވާލު މިކުރީ ހޭނެތޭ ހުސޭނާ. ކޮބާހޭ، ކޮބާހޭ، ހިނީގެ ހާރު ކޮބާހޭ؟ މި ސުވާލު ހަމަ އަޑުއިވުންތަނާ ހުސޭނު ދުއްވައިގެންފި. ހުޝިޔާރުވެ ހުރި ހަރުފަވެސް ހުސޭނު ފަހަތުން ދުއްވައިގެންފި. އަދި ދުވެފަ ގޮސް ހުސޭނު އަތުލައިފި. Stop. ރޮމުން ރޮމުން ހުސޭނު ބުނި، ހާރު ހަޑިވެފަ އޮތީމަ ހޫނުފެނުން ދޮވެލަން ވެގެންނޭ ހާރު ނެގީ. މި ކުރެވުނު ކަންތަކާމެދު ދެރަވެގެން ހުސޭނު ހިނީގެ ކިބައިން މާފަށް އެދުނު. އަދި ހިނީގެ ހާރު ހިންޏަށް ރައްދުކޮށްދިން. ކޮބާ، މި ހިސާބުން ވާހަކަ ނިމުނީ. ރީތިތަ ވާހަކަ؟ ރީތި ދޯ؟ މިކަހަލަ ބައިވަރު ވާހަކަތައް ފާތިމާ ދައްތަ ގެނެސްދޭނަން އިނގޭ. މި ވާހަކައިން ބައެއް ސުވާލު ފާތިމާ ދައްތަ ކޮށްލާނަން. އެންމެ ފުރަތަމަ، ކާކުގެ ހާރެއްތަ ގެއްލުނީ؟ ހިނީގެ. ވަރަށް ރަނގަޅު އިނގޭ. ދެން ޕޮލިސް ހަރުފަ ސުވާލު ކުރީ ކޮން ކުދިންނަކަށް؟ ހަރުގަނޑުގަ އޮތް ހޯނާ، ހަބަރު ކިޔާ ހިމާރާ، ހޭނެތޭ ހުސޭނާ. ވަރަށް ރަނގަޅު އިނގޭ. ދެން ކީއްވެގެންތަ ހޭނެތޭ ހުސޭނު ދުވީ؟ ހާރު އޮތީމަ ބިރުން ފިލަން ވެގެން ދޯ؟ ހާދަ މޮޅޭ މި ކުދިން. މި ވާހަކައިގަ ހާއިން ފެށޭ ބައިވަރު ބަސްތައް ތިކުދިންނަށް އަޑުއިވުނެއްނު. ހިނގާ ކިޔާލަން ފާތިމާ ދައްތައާއެކީ. ހޯނު، ހާރު، ހިނި، ހަރުގަނޑު، ހޫނު، ހުކުރު، ހެނދުނު، ހޭނެތުން، ހަބަރު، ހުސޭނު، ހަރުފަ. މި ވާހަކައިން ލިބޭ އިބްރަތަކީ، ރަނގަޅު ނިޔަތެއްގަ ވިޔަސް، އެހެން ކުއްޖެއްގެ އެއްޗެއް ނަގާއިރު، ނޫނީ އެހެން ކުއްޖެއްގެ އެއްޗެއް ބޭނުންކުރާއިރު، އެ ކުއްޖެއްގެ ހުއްދަ ނެތި ބޭނުންކޮށްގެން ނުވާނެ. ޓާޓާ. ފާތިމާ އެންޑް ފެމިލީ.